އިއްޔެއާ އޭގެ ކުރިން ދުވަހުގަ ވެސް މި ކައިޓް ފެސްޓިވަލް ކުރިއަށް ދޭ. ދިރާގު ކައިޓް ފެސްޓިވަލް. މުނާޒް ދޭންތަ ބަލާލަ؟ ނޫނޭ، މި އަޅުގަނޑު ވީޑިއޯ ބަލާލިން. އެ ތަނަކަށް ނުވެދޭ ބަލާލާ. އެހެންމަ މި ވީޑިއޯތައް އެތަނަށް ވަޑައި ނުގަންނަވާ ފަރާތްތަކާ ހަމަ ހިއްސާކޮށްލުމުގެ ބޭނުމުގައި އިއްޔެގެ ކައިޓް ފެސްޓިވަލްގެ ބައެއް މަންޒަރުތައް ކަމާޔާއެކު ގެނެސްދޭން. ކަމަ މި ބައްދަލުކޮށްލީ ރޯދަ މަހުގެ ހަމަ ވަރަށް އަވިގަދަ ގަޑިއެއްގަ ކާނިވަލްގަ، ކާނިވަލް ބިއްދޮށުގަ މި އޮންނަ ހުސް ސަރަހައްދުގަ ވަރަށް ވެސް ދިވެހިންނަށް ގުޅޭ ކަމެއް ކުރިއަށް ދާތީ ގުޑި އެރުވުން. މި ކައިޓް ފެސްޓިވަލްއެއް އިނގްލިޝުން ބުނާ ނަމަ، ކައިޓް ފެސްޓިވަލްއެއް މި ހިނގަނީ ޗައިނީޒް ގަވަމަންޓާ، ޗައިނީޒް ކައިޓް އަރުވާ މި ކައިޓްގެ ކަންތައް ގުޅޭ ބަޔަކާ އަދި އޭގެ އިތުރުން ދިވެހި ސަރުކާރާ ގުޅިގެން ހިނގާ ކަމެއް. ދެން މީގެ ކުރިން ވެސް ހަމަ ރޯދަމަސް ފެށިގެން ދިޔައިރު ވެސް މުޅި މާލެ ތެރެއިން ވެސް ހަމަ ގުޑިތައް ފެނިގެން ދޭ. ބައިވަރު މަޑި އަރުވާ ކުދިން އެކި ވައްތަރުގެ ބޮޑެތި މަޑި، ކުދި މަޑި، ދިވެހިން ހަދާ ވައްތަރުގެ އިލޮށި މަޑި. އެގޮތުން އެކަމަ މިފަހަރު ކުޑަ ތަފާތެއް މިއޮންނަނީ މި ޗައިނީޒް މީހުން އަރުވާ ކަހަލަ ގުޑި މިފަހަރު މި ފެންނަނީ. ވަރަށް ނަލަ ޗާލު ޑިޒައިންތަކެއް ހުރީވެސް. ކޮންމެސް ވަރަކަށް މިކަން މި ހިނގާލާ ގޮތް ބަލާލާނަން. އަސްލުގަ މި އިވެންޓަކީ މި ޗައިނާގަ ހުންނަ ރާއްޖޭގެ މި ހައި ކޮމިޝަނާ އަދި މި ޗައިނާގެ މި ކައިޓް މި ގުރޫޕާ ހަމަ ގުޅިގެން ރާއްޖޭގަ މީހުންނަށް މި ކައިޓް އަނެއް ފްލައި ކުރުން ތައާރަފް ކޮށްލާ އަދި ތަފާތު ވައްތަރުގެ ކައިޓްތައް ދައްކާލުމަށް މި ޝޯއެއް ބޭއްވުމުގެ ހަމަ މަގްސަދުގަ ބާއްވާލާ ޝޯއެއް މި އަސްލުގަ. ކިހިނެއްތޯ މި ބައިވެރިވާން ހަމަ އައިސް ބައިވެރިވެލަންވީތޯ؟ ކިހިނެއްތޯ މިކަންތައް ކުރިއަށް މިދަނީ؟ ހަމަ މިހާރުސް މި ބައިވެރިވަމުން މިހާރުސް އެ ގެންދަވަނީ ހަމަ ކުދިން. އެ ކުދިން ހަމަ މިތަނަށް މި ހާޒިރުވާ ވަރަކަށް އަޅުގަނޑުމެން އެ ކުޑަވަރެއްގެ ދެން ލައިނެކޭ ދެންނެވިދާނެ. ލައިނަކުން ހަމަ އެ ކުރަހަން ބޭނުންވާ ކުދިންނަށް އެ ކުރެހުމުގެ ފުރުސަތު އަދި މަޑި މި އެއްލަން ބޭނުންވާ ކުދިންނަށް މަޑި އެއްލުމުގެ ފުރުސަތު ދެމުން މި ގެންދަނީ. ކޮންމެސް ވަރަކަށް މަޑި ހަދާތަން ވެސް އެބަ ފެނޭ. މި އެ އާޓް ދަސްކޮށްދެނީތޯ ނުވަތަ ހަމަ ދައްކާލަދެނީތޯ މި؟ ހަގީގަތުގަ މި އަޅުގަނޑުމެންނަސް ކުރީގަ ނޭނގެ މި ކިހާ ފަސޭހަ ކަމެއްކަން. މި މަޑި ހަދާލުމަކީ މިހާ މި އުނދަގޫ ކަމެއް ނޫން. އޮނުތައް ލަނބާނެ ގޮތާ، އޮނުތައް އެ ބައްޓަން ކުރާނެ ގޮތް އަދި އޭގެ އިތުރަށް އެ ކަރުދާސްތައް އެއްކޮށްގެން މަޑީގެ ސިފައިގަ އޭތި މި އެކުލަވާލާނެ ގޮތް. މިރޭ އަދި އޮންނާނެ މި ސްޓޭޑިއަމް ސަރަހައްދުގަ ރޭގަނޑު މި ނައިޓް ކައިޓް ޝޯ އެ ހަމަ ލައިޓްތައް ހުންނާނެ. ވަރަށް ރީތި މަންޒަރުތަކެއް ފެނިގެން ދާނެ މި އެ ޝޯގަ. Miss Sunna, can you tell me how you guys got involved in this? How did this start? 比较喜欢这一行业。 The kites she made is very good, and actually she loved the kites. When she was very young, her hometown is famous for these kites. Do you see any reaction from kids? What do they think? Are they happy to see big kites? Kids here love these kites very much because they said the kites very colorful and beautiful. ވަރަށް މަޑި އެއްލާ ހިތްވޭތަ؟ މިއޮން އުޅެނީސް ކުދިންކޮޅެއް. މީ ހާދަ ރީތި، ހާދަ އެހެން ކަހަލަ މަޑިއެއް. މިވެސް ހަމަ މި ޗައިނީޒް މަޑިއެއްތަ؟ ލައްބަ. ހަމަ ދެންމެ ހެދި މަޑިއެއް. ލައްބަ. ވަރަށް ރީތި. މީ ކޮން ކުދިންގެ ޑިޒައިނެއް މީ؟ މީ އަޅުގަނޑުމެން ދެ ކުދިންގެ. ކޮންމެ ކުއްޖަކުވެސް ހަމަ މަޑި އެއްލަން ވެގެންތަ އައިސް ތި ތިބީ؟ ލައްބަ. މީގެ ކުރިން މަޑި އެއްލަންތަ މި ދިވެހިން ހަދާ ކަހަލަ މަޑި؟ ލައްބަ. ވަރަށް މޮޅުވާނެތަ؟ How long have you been doing this? When I was a child, a little child, a little child. Yes, 4 years old, 5 years. Because many Chinese can play the, you know, Chinese call this 风筝, 风筝, 风筝. Yeah, with the wind, wind is 风, 筝 means can fly. Yeah. Oh, great. So in the ancient time, this means lucky and in the sky. And you know, it's very far. It's very, very far. New two mountains. One man is in this mountain, and another one is another mountain. And can use this to shoot something, information. Send messages. Yeah, send a message. You send a message on this and fly in the sky, so another man will see the message. ވަރަށް ވެސް ކުލަތައް ގަދަ އާއްމުކޮށް މި ޗައިނީޒް މީހުންގެ ކައިޓްތައް ކަމެއް ފާހަގަކުރެވޭ. ހަމަ އައިސް ކޮންމެ ކުއްޖަކު ވެސް އެ ކުއްޖެއް ބޭނުންވާ ޑިޒައިނެއް ކުރަހާލެވެން މިއޮތީ މިކޮޅުން ހަދާދިނީމަ. They make the kites and the kids color it, right? Yes, yes. They can use its imagination to paint the pictures. ފަލަ ރޯދިން ކަންވާރުން ގޮސް ތަންކޮޅެއް ހިމަ ރޯދި ވެސް އެބަ އުޅޭ. މީ ހަމަ ޗައިނީޒް މީހުންގެ ޓްރެޑިޝަންގެ މިކަން ކުރާ ގޮތަށް މި ދައްކާލަދެނީ ދިވެހިންނަށް. މި ހަވީރު މި ބޭއްވި ފެސްޓިވަލްގެ އެންމެ ރީތި މަޑި އަރުވާ ވަގުތު މިހާރު ހިނގަނީ. ވަރަށް އާދަޔާ ހިލާފް، ދުވަހަކުވެސް މާލޭން އަދި ރާއްޖޭން ވެސް ނުފެންނަ ކަހަލަ މަޑިއެއް މިފަހަރު އަރުވާފައި އޮތީ. ޑްރެގަން، މި ޗައިނީޒް ޑްރެގަން މި ވަރަށް މަޝްހޫރު އެއްޗެއް. އެ ޑްރެގަންގެ ހަމަ އެ ޑިޒައިނަށް ހަދާފައިން، ވަރަށް ދިގުކޮށް ހަދާފައިން މަޑިއެއް މި. މި ހަމަ މި ދިވެހިންނަށް ހަމަ ގައިމުވެސް އާ ކަމަކަށް ވާނީ މިކަހަލަ މަޑި ފެނުން މި. އޭގެ އިތުރުން ހަމަ މިތާ އެބަ ދައްކަވެސް ދޭ މި މަޑި ހަދާ ގޮތްވެސް. އެހެންވީމަ ކުރިއަށް އަދި މިރޭ އޮތް މި ކައިޓް ފެސްޓިވަލްގަ ވެސް ވިލިނގިލީގަ ވެސް ހުޅުމާލޭގަ ވެސް ހަމަ މިކަހަލަ ބައިވަރު އާދަޔާ ހިލާފް މަޑިތަކެއް، ކައިޓްތަކެއް ފެނިގެން ދާނެ. އެހެންވީމަ ބައިވެރި ވެލާތި މިކަމުގަ.